హాయ్ అండి. ఈరోజు రొయ్యలు, టమాటా, కోడిగుడ్ల కర్రీ చేస్తున్నానండి. ఎలా చేస్తానో చూడండి. అంతే అండి. పెనం మీద రొయ్యలు మంచిగా వేయించుకోవాలి. నేను చూయించలేదు. ఎందుకంటే నేను పెడతానని నాకే తెలియదు. అయితే ఇక సరేలే పెట్టేస్తా అని ఇక పెడదాంలే వీడియోలో అని పెట్టేశాను. ఇక తోకలు, మూతులన్నీ తీసేయాలి రొయ్యలయి. తీసేసి మంచి వేడి నీళ్ళలో కడిగేసి మంచి కోడిగుడ్లు కూడా ఉడకబెట్టి పెట్టుకోవాలి. కాట్లు పెట్టుకొని ఇక నూనె పోసుకొని ఉప్పు పసుపు అన్నీ వేసుకొని ఇక మంచిగా దూరగా వేయించేసేయాలి. వేయించి పక్కకు తీసి పెట్టేసుకొని ఇప్పుడు రొయ్యలు మంచిగా శుభ్రంగా కడుక్కున్నాం కదండి, ఆ రొయ్యలు కూడా అందులో వేయించేసుకోవాలి. వేయించేసుకొని తీసి పక్కకు పెట్టుకోవాలండి. ఇక జీలకర్ర, పచ్చిమిర్చి, ఉల్లిపాయలు వేసుకోవాలి. మంచిగా ఉడకాలండి. ఉల్లిపాయలు నూనెలో మంచిగా ఉడికిపోవాలి. ఉడికినాక ఇక కొద్ది ఉప్పు వేస్తే ఇంకా మంచిగా ఉడుకుతుంది. ఉల్లిపాయలు ఉడకాలి. ఉల్లిగడ్డ, టమాటా, కోడిగుడ్లు, ఇక కొన్ని రొయ్యలు వేసినామండి. టేస్ట్ ఇది ఫస్ట్ టైం చేయడము, కానీ చాలా బాగుంటుంది. చేస్తే తినాలనిపించేలా చేసుకోవాలి. ఇది మీరు కూడా ట్రై చేయండి. నేను ఇది ఫస్ట్ టైం చేయడము, చాలా బాగా వచ్చుతుంది. అంత దూరగా వేయించాలి. అల్లం వెల్లిగడ్డ పేస్ట్, పసుపు, కొద్ది చిటికెడు గరం మసాలా మంచి దూరగా వేయించుకోవాలండి. దూరగా వేయించుకొని ఇక టమాటాలు వేసేసుకోవాలి. టమాటాలు మంచిగా ఉడికిపోవాలి. అందులో నూనెలో మంచిగా ఉడికిపోవాలి. నేను ఉల్లిగడ్డల రొయ్యలు వేసేసానండి, చూపించలేదు మీకు. వేసేసినాను. నేను కొన్ని రొయ్యలు కదండి అట్లా చూద్దామని వేసాను. టేస్ట్ ఉంటుంది, బాగానే ఉంటుంది. రొయ్యలు, టమాటా, కోడిగుడ్లు. ఇక మంచిగా కారం వేసినండి. మాకు స్పైసీగా తింటారు మా ఇంట్లో, ఎక్కువ కారం తింటారు. ఇక గంటెడు కారం, 2 స్పూన్లు ఉప్పు. ఇక మంచి టమాటా మంచిగా ఉడికిపోవాలి. అందులో ఉడికిపోయాక కొద్ది కరివేపాకు, కొద్ది నూనె వేయలేదండి, ఇళ్ళని వేసేసిన. ఇక మంచిగా ఉడుకుతుంది. ఇక మొత్తం ఉడికినాక కొద్దిగా జీలకర్ర పొడి అన్ని టమాటాలు అన్నీ ఉడికిపోవాలి. టమాటాలు ఉడికిపోవాలండి. మంచిగా నీళ్ళు పోసిన, వాటర్ పోసిన. ఇక ఉడికినాక కొద్ది ధనియాల పొడి, 2 స్పూన్ల ధనియాల పొడి పట్టిందండి. అంతే సూపర్గా ఉందండి. మీరు కూడా ట్రై చేయండి. ఇలా చేసుకుంటే తినేలాగా అనిపించాలండి, తింటుంటే తినాలనిపించాలి. అంత బాగా చేసుకోవాలి. ఏ కర్రీ అయినా కానీ ఎగ్ కర్రీ, ఎగ్స్ అలా వేసేసుకొని అలా ఉడికిపోయి